자, 파이썬 부수기 마지막입니다. 반복 구조입니다. 반복 구조는 말 그대로 내가 어떤 명령어를 계속 반복을 시키면 되는 명령어예요. 그래서 반복을 하다 보면은 언젠간 멈춰야 되기 때문에 여기서도 마찬가지로 내가 반복을 시키는 조건과 시키지 않는 조건을 나눠서 또 지정을 해줘야 됩니다. 그래서 일단 첫 번째로는 for문이라고 해서 for라는 명령어를 사용해서 내가 횟수를 지정을 해가지고 몇 번 반복을 해라 라고 이렇게 실행을 시켜줄 수가 있고, while 같은 경우에는 내가 횟수는 모르지만 언제까지 반복해야 되는지 이 조건을 딱 지정을 해서 반복을 시키는 방법이 또 있습니다. 그래서 이 for 명령어 같은 경우에는 지정한 횟수만큼 반복을 시켜주는 건데, 형식은 이렇습니다. for라는 단어를 쓰고 어떤 값을 반복할 때마다 값을 전달받을 변수 하나를 지정을 해주고, in이라는 단어 또 나왔죠. 내가 이제 몇 번 반복을 할지를 요 리스트 형태로 지정을 해줄 수 있습니다. 그러면 이 포함되어 있는 명령어를 실행할 때마다 리스트의 값을 하나씩 변수에다가 가지고 와서 이 포함되어 있는 아래 명령어를 실행을 해주는 거죠. 자, 그러면 같이 한번 보도록 하겠습니다. for i in 1, 2, 3, 4, 5라고 이렇게 이 대괄호 이렇게 돼가지고 되어 있는 게 이걸 우리가 이제 리스트라고 부릅니다. 그럼 이 리스트는 무엇이냐? 우리가 예전에는 뭐 i는 1 이런 식으로 딱 한 개의 값만 저장을 해줬다면 이걸 우리가 변수라고 했죠. 이제 100개의 값을 저장하려면 변수 100개가 필요한 건가? 라고 이제 생각을 할 수가 있는데, 이런 효율성 측면에서 i라는 이름에다가 내가 값을 여러 개 저장하겠다 라고 해서 이런 식으로 리스트를 선언해 줄 수 있습니다. 그러면 얘가 요 i라는 이름에 칸칸이 여러 칸으로 이제 값을 저장할 수 있게 되는 것이죠. 자, 그러면은 for i in 1, 2, 3, 4, 5라고 이렇게 하게 되면은 요 대괄호 안에 있는 값들을 일단 하나씩 왼쪽에 있는 것부터 i에다가 집어넣습니다. 그러면 i의 값이 1이 되고 print python 하면서 요 i의 값이 1인 형태로 아마 출력이 될 겁니다. 실제로 한번 되는지 실행해 보죠. 자, 그럼 지금 보니까 파이썬하고 1이라고 이렇게 나왔어요. 이게 첫 번째 실행을 한 거예요. 자, 그 다음에 내가 두 번째로 이제 아직 다 리스트에 있는 내용물이 우리가 다 접근하지 않고 남아있기 때문에 아직 2라는 숫자 이거 남아있죠? 그럼 얘를 다시 이렇게 여기다가 대입을 해줍니다. 그러면 i의 값이 2가 되고 여기 포함되어 있는 print라는 명령어를 또 실행을 하면 파이썬 2라고 이렇게 나오게 됩니다. 자, 그러면은 샘비 방금은 지나쳤는데 이 프린트 명령어, 어쨌든 for 명령어에 포함되어 있는 이 명령어 블록들을 실행을 하게 되면 여기서 그냥 끝나는 게 아니라 다시 이렇게 올라갑니다. 자, 그래가지고 그 다음으로는 이제 그 다음 요소 3을 i에다가 이렇게 넣어가지고 다시 실행하니까 프린트해서 파이썬 3이라고 나오게 된 거고, 그 다음은 4 값을 이렇게 넣어주니까 파이썬 4, 그 다음 마지막 요소인 파이썬 5까지 해서 이 리스트라고 하는 요 여러 개의 값들을 하나씩 내가 변수에 넣어가면서 이렇게 실행을 해줄 수가 있습니다. 그러면 쌤이 여기 변수는 왜 씁니까? 반복을 할 때 숫자가 필요한 경우가 대부분이기 때문에 우리가 이 i의 값을 굳이 활용하지 않아도 되지만 지금처럼 이렇게 내가 출력을 한다거나 덧셈을 한다거나 이런 식으로 또 활용을 할 수가 있습니다. 자, 그러면 아래로 내려가서 우리가 이렇게 리스트의 원소를 하나하나 다 적어줘야 되냐? 그건 아닙니다. 그러면 어떻게 또 컴퓨터한테 리스트를 만들도록 시킬 수가 있느냐? 요 range라는 걸 이용을 하면 됩니다. 그래서 이 range의 괄호 안에다가 내가 만들고 싶은 값의 범위를 적어주면 그 값에 해당하는 이 요소들을 다, 원소들을 다 넣어줍니다. 그러면 이제 우리가 보통은 시작하는 값, 그리고 종료하는 값, 그 다음에 증가하거나 감소시키는 값을 이렇게 각각 지정을 해주는데, 시작값과 종료값 그리고 증감값 중에 시작값, 증감은 생략을 할 수가 있다. 이게 무슨 말이냐? 자, for i in range 5라고 이렇게 되어 있습니다.
얘를 실행을 해보면 숫자가 0, 1, 2, 3, 4까지 나오는데 range 5라는 요 명령어는 5가 이제 종료값이 되는 거예요. 그러면 이 위에 있는 형식을 따르자면 range 0부터 5 미만까지 일씩 증가해라 라고 해서 어떤 값의 범위가 만들어지냐 0, 1, 2, 3, 4까지 값의 범위가 만들어집니다. 그러면 이 값들을 이제 이 변수 i에다가 이렇게 하나씩 넣으면서 실행을 또 해주게 되는 거죠. 그랬더니 프린트 i 해서 0, 1, 2, 3, 4 이 range라고 하는 숫자 범위 만들어준 값들을 그대로 출력했더니 0부터 4까지 나오더라. 그래서 내가 필요할 때는 이런 식으로 요 range의 요소 값들을 다 써줄 수도 있고요. 아니면 이렇게 또 생략을 해서 내가 필요한 값만 넣어줄 수도 있습니다. 그러면 또 어떻게 이 바리에이션이 생기냐? 밑에다가 또 하나 추가해 주도록 하겠습니다. 자, 똑같은데 for i in range 1, 5라고 이렇게 해놓고 프린트 i 해서 i의 값을 출력을 하면요, 이제는 숫자 값이 1부터 4까지 나옵니다. 그래서 이렇게 내가 만약에 range에다가 숫자를 2개 적어놓은 경우에는 얘가 어떻게 인식을 하냐, 요게 시작값 그리고 요게 종료하는 값으로 인식을 합니다. 스탑 포인트가 되는 거죠. 그래서 내가 만약에 range 이제 어떤 숫자 n이라고 이렇게 적어 놓으면 얘는 0부터 n-1까지 일씩 증가하는 범위로 컴퓨터가 인식을 하고요. 아, 얘가 생략을 했구나. 그럼 0부터 n까지 일씩 증가하면서 숫자 범위 만들어야겠다 해서 범위를 만들어 주고요. 만약에 range n과 m이라고 이렇게 적어 놓으면 n부터 m-1까지 일씩 증가하는 범위를 만들어 줍니다. 그래서 우리가 시작하는 값과 끝값을 또 이렇게 정해줄 수도 있고요. 여기다가 range 아까 처음에 선생님이 설명해줬던 것처럼 요소를 이렇게 세 개를 다 적으면 얘는 n부터 m-1까지 5씩 증가하는 범위로 만들어 줄 수가 있습니다. 그래서 이렇게 세 가지 정도의 바리에이션이 있다, 종류가 있다 라고 이해를 하면 됩니다. 그러면 여기 밑에 이제 숫자를 바꿔가면서 한번 실행을 해볼 건데 for i in range 1부터 15 미만까지 15 이전 값까지 1부터 14까지의 값의 범위인데 1부터 2씩 증가한다 라는 코드입니다. 그래서 1, 3, 5, 7, 9, 11, 13까지 나옵니다. 그럼 왜 13까지 나옵니까? 끝값은요 항상 미만의 개념이에요. 그럼 내가 만약에 1부터 15라고 했어도 값의 범위는 1부터 14까지 해당이 되는 거죠. 그럼 여기서 13에서 플러스 2 하면 15 되니까 얘는 넘칩니다. 오버됩니다. 그래서 화면에 나오지 않은 겁니다. 반복하지 않고 멈춰 버린 것이죠. 자, 그러면 요거를 거꾸로 역순으로도 할 수 있어요. 우리가 카운트다운 같은 거 하고 싶을 때도 있잖아요. 그럴 때 어떻게 하느냐, 여기 밑에 나와 있는 것처럼 시작하는 값을 양수로 적고 더 큰 값으로 적어 놓고 여기는 거꾸로 내가 뭐 마이너스 5 이런 식으로도 음수로 또 적어줄 수 있습니다. 그러면 거꾸로 갑니다. 15부터 마이너스 30 감소하면서 15, 12, 9, 6, 3, 0, 마이너스 3까지 나와요. 얘도 마찬가지로 이 마지막에 끝값은 미만의 개념이라서 15부터 마이너스 4 사이에 있는 값의 범위에서 얼마씩 감소한다? 마이너스 30 감소한다. 그래서 마이너스 5는 나오지 않는다 라는 겁니다. 자, 그러면 그 밑에 내려가서 1부터 내가 만약에
이제 1부터가 아니죠. 10부터 1까지 카운트다운을 하겠다라고 하면 for j in range 하고 10 심표 0 하고 -1 이라고 이렇게 써주면 되고, 이 밑에 실행할 명령어는 내가 카운트다운 숫자 카운트다운 할 거니까 여기다가 이 값의 범위 j 에 들어가는 값을 그대로 출력해 주겠다 라고 이렇게 적어주면 실행을 해보면 10부터 0 미만인 1까지 -1씩 감소하면서 j의 값을 출력을 해줍니다. 그 다음에는 내가 1부터 n까지, 이제 문제를 풀 때는 보통은 값을 우리가 딱 정해놓는 게 아니라 이 코드마스터 같은 채점 사이트에서 랜덤 값을 넣어보고 그거에 맞는 결과를 확인합니다. 그래서 이렇게 입력받는 게 꼭 필요한데, 내가 1부터 n까지의 합을 구하겠다라고 하면 10을 한번 구해보죠. 내가 1부터 10까지의 합은 55니까 한번 구해봅시다. 자, 그러면 값이 어떻게 나오냐. 자, 지금 보니까 n에 우리가 10을 넣었죠. 그리고 나서 썸은 왜 필요하느냐, 합을 구할 거니까 이것도 마찬가지로 이 더해주는 값을 어딘가에는 보관을 계속 해놔야 된다라는 거죠. 그래서 썸에다가 우리가 지금은 0인데 이 값을 계속 바꿔주면서 1씩 2씩 3씩 4씩 5씩 계속 n까지 계속 더해주면서 마지막에 썸에 들어있는 값을 출력하면 1부터 n까지의 합을 구할 수가 있습니다. 그래서 이 i에다가 1부터 n 플러스 1, n까지의 숫자 범위를 일단 만들고요. 그리고 i에다가 하나씩 다 넣어주면서 썸을 이제 i의 값을 더해가지고 저장을 하는 겁니다. 그래서 얘는 썸은 썸 플러스 i랑 똑같은 의미인데 얘를 축약시켜 놓은 것 뿐이에요. 썸에다가 i의 값을 더해 저장한다 라는 의미고, 그러면 썸에는 처음에 1이 추가가 되겠죠. 플러스 1이 되는 거고, 그 다음에 요 1이 들어가 있는 상태에서 플러스 2가 되는 거고, 그 다음에 2가 들어가 있는 상태에서 또 여기가 3이 들어가 있어야죠. 1 더하기 2 했으니까 3에 들어가 있는 값에서 3만큼 더하고, 그 다음에 6이 들어가 있는 요 자리에서 4만큼 더하고, 그 다음에 10이 있는 거에 5만큼 더하고, 그러면 여기에서 i의 값은 요 퍼렇게 칠해놓은 요것들이 i의 값이 되는 거고, 그 다음에 이 노란색으로 이렇게 표시해놓은 요 값들, 요게 다 이제 썸의 값에 해당이 됩니다. 그래서 우리가 썸에다가 이 i의 값을 계속 하나씩 값을 증가시켜 가면서 더하다 보면 결국에는 썸에 이 합이 저장이 되어 있다, 그걸 출력만 하면 된다라는 거죠. 1부터 10까지 그냥 합만 우리가 구하는 게 더 빠르지 않아요? 라고 하는데, 이제 숫자가 1부터 10까지가 아니라 예를 들면 1부터 만약에 내가 1000까지 구하고 싶다 그러면 겁나게 빠릅니다. 이미 구해줬죠. 50만 500이라고 이렇게 컴퓨터가 매우 빠른 속도로 또 구해줄 수 있기 때문에 이렇게 큰 숫자를 또 우리가 계산할 때 반복 구조 이용하면 훨씬 편하다. 자, 그 다음에 반복 구조의 두 번째인 while문 한번 같이 보겠습니다. 이 while문 같은 경우에는 조건을 만족한 만큼 우리가 계속 반복을 시켜줘야 하는데, 이 조건식에 사용해야 할 변수, 위에서는 우리가 i라는 거 썼듯이 아래에서는 조건식에 사용할 변수 하나를 별도로 만들어줘야 됩니다. 그리고 이 while의 조건식에 내가 반복을 시킬 조건을 이제 넣어주는 거죠. 그럼 내가 똑같이 1부터 i의 값을 구한다, 1부터 n까지의 합을 구한다 라고 하면은 요 아래 보면은 n에다가 일단 똑같이 입력은 받고요, 조건 변수인 i의 값을 1로 이렇게 먼저 지정을 해줍니다. 그 다음에 합을 구하는 썸이라는 변수 똑같이 만들어 주고요, 조건식에 i의 값이 n보다 작거나 같으면 실행을 해주겠다라는 조건식으로 써놓은 건데, 그럼 왜 이렇게 써놨냐? 요 아래 보면은 우리가 썸에다가 i의 값을 더해서 이제 저장을 똑같이 해줄 거고, i의 값을 1씩 증가를 시켜줄 거예요. 그러면 얘는 만약에 내가 10이라는 값을 이렇게 n에다가 넣어주면은 자, n에는 10 들어가겠죠? 그리고 i에는 1이 있었겠죠?
자, 그러면 썸에는 지금 0 들어가 있으니까 0 더하기 1 해서 썸에는 0 더하기 1 한 값이 이렇게 들어갈 겁니다. 자, 그러면 썸의 값은 1이 되겠죠? 그리고 i의 값을 증가를 또 시킵니다. 그리고 나서 다시 이렇게 올라와 가지고 조건식을 비교를 하는 거예요. 그러면 이번에는 자, 썸의 값은 1로 바뀌었고 i 값은 1만큼 증가가 됐으니까 i는 2가 될 거고 n은 그대로 10이라는 값이 됩니다. 그럼 지금도 이 i가 n보다 작거나 같기 때문에 이 포함되어 있는 명령어를 똑같이 실행을 해줄 수가 있고, 이번에는 여기 썸 플러스 i가 1 더하기 2가 됩니다. 그러면 아까 우리 했던 것처럼 썸의 값이 원래는 1이 있었는데 여기에 플러스 2가 되는 셈인 거죠. 그래서 썸의 값은 3이 되고 i의 값은 다시 1만큼 증가를 시키니까 요 더해주는 값이 이제 i에 해당이 되는 거고, 그러면 더하기 3 더하기 4 이런 식으로 쭉 하다가 언젠가 더하기 5를 하겠죠. 자, 그러면 더하기 5를 한 상황을 한번 자 지우고 같이 보겠습니다. 자, 그럼 여기서 썸에는 지금 값이 45가 저장이 되어 있는데 1부터 9까지 더했을 때 45가 저장이 되어 있는데 거기다가 내가 이제 10만큼 더하겠다 라고 하면 이 썸에는 결국에 55가 저장이 되겠죠. 그 다음에 i의 값을 1만큼 증가를 시키니까 i가 이제 11이 되는데, 그 상태에서 다시 위로 쭉 올라가니까 i는 11이고 n은 10이라는 값이었는데, 이번에는 비교를 해보니까 11은 10보다 작거나 같지 않기 때문에 이게 false가 됩니다. 자, 그러면 이렇게 false가 된 경우에는 요 위치가 만약에 false가 된 경우에는 포함되어 있는 명령어를 실행하지 않고 그 다음에 있는 명령어로 그냥 바로 패싱해서 지나갑니다. 그래서 print sum 하니까 결국에는 나오는 결과가 얘도 55가 나오게 된다 라는 겁니다. 이런 식으로 우리가 while 명령어 또 사용을 할 수가 있고요. 이 문제나 또 주어진 상황에 따라서 우리가 적절하게 요거를 또 활용을 하면은 뭐 어떤 게 좋고 어떤 게 나쁘다 할 거 없이 굉장히 이 코드 작성하는 거나 또 실행해야 되는 명령어 수를 줄여주는 좋은 구조이기 때문에 이 반복 구조를 어떻게 하면 사용할 수 있을까라고 적극적으로 또 고민을 해보기 바랍니다. 이상입니다.